పౌడర్ కూడా దమ్ములో వేస్ట్ టూల్ సూపర్. పౌడర్ టూల్కి సూపర్, దమ్ముల్లో బొక్క ఏది నడదు. ఎక్కడ యూజ్ చేయలేదు ఎవరైనా అసలు దమ్ముల్లో, అసలు చూడలేదు దమ్ముల్లో నీకు నడదు. ఇది అనుకో రాజు దమ్ముకి ఒకటిని, మహేంద్ర కూడా రాజే. ఈ రెండింటిని కూడా వేసి జాండర్ కూడా వేసింది మరి దీనికి జాండర్ ఇది వద్దు, మహేంద్ర రాజు. మహేంద్ర ఇప్పుడు కూడా థర్డ్ లోడే కదా, థర్డ్ లోడ్ లేదా అంతగా ఎప్పుడు సెకండ్ లోడ్. ఇంకేం నడుతుంది సెకండ్ లోడ్లోని. ఇంకేది ఉందంటే దుక్కులు ఎలా ఉంటుందన్న? దుక్కులో ఇదే కొంత పని చేద్దాయి అంటే కొంత మరి రెండు కమ్ములు కదా, దానివల్ల పొరపాటున ఉదాహరణ చెప్తాడు బిడిదంలే. కానీ రొటేవేటర్ రమ్మంటే ఏం చేద్దంటే చెయ్యాలంటే పఠానాలు కూడా చాలా జాగ్రత్తగా తిప్పాలి. కటింగ్లో ఇది సింగిల్ కమ్ అయితే అది తిరగనే స్టీరింగ్. ఇది అలాగా డబుల్ కమ్ వల్ల ఈ కింగ్ పిన్కి ఆ రాడ్ ఇచ్చాడు. ఇంత బిడిదగిలే కానీ పిగ్గెత్తం చూస్తుంది అని చెప్పాను. అదొకటి చూసుకోవాలి. ఎంతైనా ఎక్స్చేంజ్కి ఇది అక్కడ నుంచి. అది మనకి మహేంద్ర రేట్ కూడా రాదనుకుంటున్నాను నేను. మా బండి అమ్మిన రేటుకి 280 ఇచ్చాడు, 280 బ్రహ్మాండంగా ఇచ్చాడు. ఇది 620. ఇది 6కి ఇచ్చేసినాం. మీరు అలా కదండి, మీరు అర్థం చేసుకోండి, మీ బండి రేట్ కట్టాం, ఒక 20,000 తేడాలో మేము ఇవ్వలేము అన్నాడు. సరే ఇచ్చామన్నా మేము. ఎక్కడైనా షోరూమ్ ఇది? షోరూమ్ జగ్గంపేట ఉందా, కాకినాడ ఉందా? ఎప్పుడైనా పోతుంది మొత్తం అయితే రేపు ఉచ్చుకడేస్తాం, ఎల్లుండి ఎప్పుడు చేసేసి తొలకలో పెడతాం. బాగా మడిదోళ్ళు కొడతారు మీరు ఎక్కువ? మడిదోళ్ళు పెంట అయ్యే. మా ఊరికి ఎవరు తెచ్చి నేనే ఇచ్చిండు ముందు, మరి ఇంకెన్ని వస్తుంది మరి మొత్తం చేయండి.